ប្រិមត្តទ្រទស្សនិកជនជាទីមេត្រីនៅថ្ងៃទី 21ខែឧសភាឆ្នាំ2013អាដាមសុនចន្ទថលអនុប្រធានគណៈពង្រឹងមូលដ្ឋានខេត្តកណ្ដាលនិងជាប្រធានគណៈអចិន្ត្រៃយ៍គណៈពង្រឹងមូលដ្ឋានស្រុកកោះធំបានអញ្ជើញសំណេះសម្ដីជាមួយបងប្អូនប្រជាពលរដ្ឋនៅឃុំឈើខ្មៅស្រុកកោះធំខេត្តកណ្ដាល នៅក្នុងឱកាសនោះអាដាមសុនចន្ទថលបានមានប្រសាសន៍ថាក្រោមការដឹកនាំរបស់សម្ដេចទាំងបីជាពិសេសការដឹកនាំប្រកបដោយគតិបណ្ឌិតរបស់សម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនបានធ្វើឲ្យប្រទេសរួចផុតពីរបបប្រល័យពូជសាសន៍ប៉ុលពតនៅថ្ងៃទី 7 មករាឆ្នាំ 1979និងបានធ្វើឲ្យប្រទេសជាតិមានការអវត្តជឿនលឿនមិននឹកស្មានដល់មានសុខសន្តិភាពពេញផ្ទៃប្រទេសអមដំណើរអាដាមប្រធានគណៈពង្រឹងអាដាមកឹមសុខុន បានលើកឡើងលាតត្រដាងការពិតចំពោះការឃោសនារបស់គណៈបព្វប្រឆាំងយ៉ាងដូចនេះហើយថ្ងៃនេះខ្ញុំប្រកាសណាខ្ញុំមានសេចក្តីរីករាយណាស់ដោយបានការអនុញ្ញាតពីអាដាមសុនចន្ទថលប្រធានក្រុមការងារបានផ្តល់ឱកាសដល់ខ្ញុំប្រកាសណាខ្ញុំបានជួបលោកយាយលោកតាបងប្អូនជនរួមជាតិទាំងអស់ជាពិសេសវត្តមាននៅឃុំឈើខ្មៅនេះ ហើយខ្ញុំសង្ឃឹមជឿជាក់ថាលោកយាយលោកតាបងប្អូនទាំងអស់ប្រហែលជាចង់ឃើញខ្ញុំដែរមើលទៅចង់ឃើញទេបងប្អូនស្គាល់មុខទេស្គាល់សំឡេងទេមុខដូចពីណាបាទថាបើមុខដូចពីណាទាយនេះបងប្អូនមុខដូចគ្នាណាបងប្អូនណាសំឡេងដូចគ្នាតែចិត្តខុសគ្នាបាក់ខុសគ្នាណាបងប្អូនណាចែកឲ្យដាច់ណាបងប្អូនដូច្នេះថ្ងៃនេះខ្ញុំប្រកាសណាខ្ញុំ កឹមសុខុនអរគុណណាលោកយាយលោកតាឲ្យឃើញទឹកមុខស្រស់ស្រាយរីករាយទាំងអស់ហើយច្រើនណាស់មកចូលរួមថ្ងៃនេះរាប់ពាន់អ្នកណាបងប្អូនណាហើយខ្ញុំជឿជាក់ថាលោកយាយលោកតាមុននឹងអញ្ជើញមកនេះសិតតែលះបងណាចោលផ្ទះចោលសំបែងចោលគោចោលក្របីចោលជាពិសេសនេះលោកយាយលោកតាចោលចៅមែនណាលោកយាយតា បាទឆ្លៀតពេលយ៉ាងមមាញឹកណាស់ដើម្បីមកជួបបងប្អូនទាំងអស់ជាពិសេសក្រុមការងារយើងទាំងអស់ហើយសូមអរគុណណាស់បងប្អូនណាអរគុណណាស់លោកយាយលោកតាហើយខ្ញុំសង្ឃឹមថាលោកយាយលោកតាទាំងអស់នេះពីដើមណាលោកយាយលោកតាសិតសឹងជាបងប្អូនកូនចៅទាំងអស់ដោយឯកឧត្តមប្រធានលោកមានប្រសាសន៍ហើយពីដើមមកយើងក្នុងសង្សារវត្តនេះមួយជាតិណាស់កើតចាស់ឈឺស្លាប់មកណា បើដោយកងរទេអញ្ចឹងមិនដឹងថាលោកយាយក្តីលោកតាក្តីសត់សឹងជាបងប្អូនកូនចៅទាំងអស់ដោយឯកឧត្តមប្រធានលោកមានប្រសាសន៍ហើយពីដើមមកយើងក្នុងសង្សារវត្តនេះមួយជាតិមួយជាតិណាស់កើតចាស់ឈឺស្លាប់មកណាវើដោយកងរទេអញ្ចឹងមិនដឹងថាលោកយាយក្តីលោកតាក្តីសត់សឹងជាបងប្អូនកូនចៅទាំងអស់ដោយឯកឧត្តមប្រធានលោកមានប្រសាសន៍ហើយពីដើមមកយើងក្នុងសង្សារវត្តនេះមួយជាតិមួយជាតិណាស់កើតចាស់ឈឺស្លាប់មកណាវើដោយកងរទេអញ្ចឹងមិ
ខ្ញុំក្តីលោកយាយតាក្តីបងប្អូនក្តីលើកលែងតែប្អូនប្រុសក្មួយប្រុសដែលកើតបន្ទាន់សម័យប៉ុលពតឯយ៉ាដំប្រធានលោកបានមានប្រសាសន៍ហើយយើងបានរស់រៀនមានជីវិតបានមានវត្តមានថ្ងៃនេះជួបគ្នាថ្ងៃនេះតើយើងឆ្លងកាត់ការលំបាកមិនលោកតាមិនចឹងហ៎ จนนอนมุ่นจนนอนปอลปอดยืนดังเฮยลือเฮยบอปอนคือจิตสะใสรู้จากออกนี่พร้อมแต่ขยมนะลูกยายตาขยมมากาจนนอนปอลปอดยืนนักแค่ตะไคร้นี่ลูกยายสายนั่นนั่งไอขยมเมียนวิปปะเดซาไรนะเมียนวิปปะเดซาไรอย่างไรเอาปุ๊บขยมนะลูกยายตาดังไปยังขยมเนื้ออายุเชียงดอกฉน้ำใบเตยฉน้ำจัดปรำฉน้ำจัดประมวยกิโยเอาปุ๊บขยมเยอะเตยสำลับยกมวยเมาดับปีนะลูกยายตาดังไปยังแต่ขยมมาวิ่งนุ่มถนอมวยลุยวิ่งนุ่มถนอมวยดับใบหก มันต้อนบานโฮพองอ่ะเอาปุ๊บขยมเนื้อเกงเอาขยมเนื้อของดาวมาใส่ลูกยายตาเก๋หมอกไม่ยอมปิดได้นะบ่าวบนนะไม่เตียงปิดได้ขยมเมียนกาชื่อจับนะขยมอดเห็นยมเด้อบ่าวบนขอนะฟังนะสละตะเกียบอภิญไทรอย่าลืมเต้ใครเกี่ยวตะสำลับตั้งเอาปุ๊บตั้งโกนนะโดยชนะขยมกระทาลูกยายลูกตาเนี่ยได้เมียนวัดตะเมียนไงนี่เนี่ยสดแต่เนี่ยโจ๊ะปะเตี้ยไปหันนั่งตะกอกเนี่ยมันยังลูกยายตาเมียนโจ๊ะไปลูกยายกาปลอดปลา กาใบบะกาเนรีบองเนรีบอ่อนเนรีกอนยังอดจองจวดเตยังจะแอดให้ชีวิตแบบเนี้ยมันจะบ่บ่บาดยังอดจองจวดเตยระบบโคคือไปใส่ยงขนงสำลับมาดูโดยเนี้ยโดยเนี้ยยังหลบบ้าเวทเนียสบายอย่างให้เป็นนุตายังกิดอย่างไม่หลบเย้ก็ได้หลบตาก็ได้บองปอนจนรวมเจ็ดขมายแต่งมูลคือตายแต่บอลซ้อนเอาไอเตวดาช่วยมันจังหรือเย้ตา ឲ្យអ្នកណាដែលមានគុណមកជួយស្រោចស្រង់យើងឲ្យយើងរួចពីរបបនេះ
Tại dương miên sầm nang nà bọp ôn á, miên sầm nang giang mách đòi xa ngay phần phí mẹ kà. Ngay phần phí mẹ kà, nẹ nà môi chỉ nẹ đặc lòm mò rộp đỏ dương. Cứ cơ nạ phạm bà chia chân, lục dây ta mình chắc nghe. Đại miên sầm đại chàng bay, chia bạch xe sầm đại chia sim, sầm đại hay sầm rân, sầm đại ạ kẹt mà hà sân nà bà đây tay chô hôn xanh, lục ban rộp đỏ dương. Đôi chân nẹ dương ruột phí rộp bọp phòi bọt, rộp bọp phê say, rộp bọp dông khăn. Phơi ở dương miệng ban ruột riêng miên chỉ vất, miên sạch cái đây sốc rồi hôn mà đo sập ngay chắc nữa dây nè. Đôi chân nè hai ban cả nạ phạm bà chia chân, ban dốc rút tê bà đà, đầm nang ai cả nạ phạm bà chia chân cam bà chia. Chia ni mất sân nha, ni mất tà rút, nây cả nạ phạm bà chia chân cam bà chia cứ tê bà đà bài ca. Tê bà đà ban nây tha. Đâm nàng ai sẽ cái đầy sốc. Chia mà lúc đó ta chết xâm rạp và chia phù rạch mai. Đôi chân này hai bóp ôn. Bạn rô riêng miên chứ vất. Bạn sẽ cái đầy sốc. Đôi xa ca bọn phòng tê và đà. Hai bóp ôn lục dây ta kết mơ. Nên hai nẹ nè nè bàn thuê bằng pinh cả ta và kết phía rạch kết. Miên tay cả nạ bạc và chia chân cam và chia tê. Bảo vô ta xa cha chốt chỉ nịch. Hai mần ai bằng phịch bán nê lục dây ta. Mần chắc á. Dương ọt phịch tê. Bảo chia phù rạch mai tu tê và tê. Cứ ọt phịch tê rồi bọc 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 cứ rìa rồi bọc môi. Đại phát xí bọc bọc xâm lạc mai kì anh. Chia rồi bọc môi bây xây khô khâu. Tiết tí bọc bọc đại dương mần ai. Trong bàn tê. Hay ọt trong chuộc tiết nông môi chỉ vật bọn nông khúc nìa. Mần chắc bà bọn. Tại bà sân chia cả nạ bạc nà. Bọc cô nà. Hiên cháu bà can thà. Khmiên thay ngay bọn bì mẹ kà ra. Khmiên bọc bọc. Bọc cô nông mần đăng chia cả đời nà tê. Rồi nơi nà tê. Dương thử hiên ta tuôi qua sko cả bất. Thử hiên đăng thả sát chá thua bất. Khơi ấy dựng thả năng mình chăng được dây ta. Mình ai cổ lấy bảo vật xa bàn tê. Chùm nguồn bốt bốt nẹ ná có đăng đáy. Nơi sao chả ná xa xây luôn. Lục dây lục ta cái đây. Nhông cái đây mình toàn bạch bóng tê được dây ta mình chăng nè. Dừng nâu ta có cái nét vừa chỉ xa xây. Đôi chân nét đảm bay nơi vô bay. Đảm bay mà hết cho ta âm nay. Đảm bay trong bàn bốn xa liệt ra ra. Mình ai cổ lấy bảo vật xa bàn tê. Đôi chân nét nẹ ná vừa. Nẹ ná tha. Nẹ ná đăng. Nẹ n ปลอดเชียร์โปรดขมายตู้แจงประเทศต่อตัวสควอลให้ทำเมียนระบบขมายกระห่อมระบบปลอดโดยชนะให้บานเชียร์กรุ๊ปทับพิบาลเมียนตลาดกาอันตรายเชียร์ คือประกาศกัดตัวขมายกระห่อมบ่าวเคยเนี้ยเชียร์ซาไซน์นะยังกรุ๊ปเนี้ยติดอ่ะโดยชนะยังมันไอ ถ้าขมิ้นขมายกระหอมตียังเผยแต่เมียนให้ขมายกระหอมนี่คือจีเรื่องปัดขนมประวัติศาสตร์ขมายมันยังลุยยิ่งตานะสะใสในชราหน้าเบาๆในโดยชนะให้เบาๆจีก้นบำไม้กระบอกกระดาษปะปีจุนบานโก้สร้างประเทศบานรบล้อเยอะรวยพับปนิอัดเมียนกระดาษปะนโยบายนะอัดเมียนอ้อโลกนะกลายปีกระดาษปะปีจุนเตะได้รบล้อเยอะรวยพับปีรบปอลปอดโดยชนะให้ขมิ้นเนี่ยนะทั่วบานขมิ้นเนี่ยนะทั่วโดยมันอัดปะนะมาทั่วโดยปะปีจุนการ เชียเต้เพราะประวัติศาสตร์ไงผมปีแม่กระนั้นคือแต่มวยเต้แต่มาดองเต้มันจังลุยยี่ตาจนนอนโป๊ะโป๊ะได้ไปการล้างแต่มาดองเต้เนี่ยหน้าเรียกรบด้อคือคณะปะปีจุนการเชียกรองการดักน้อมรบด้อสำได้จังใบให้ลุยยี่ตาบอมโอนจุนรุนเชียกัดปีชานามันเต้ กลายปีรมดาไฮตากระนาปะปะเชียจนการปะเชียเติร์กบอมเป็นกระจับปะเก็ตหนังเพียร์กระจับไว้ดับใบบอมราพอปะย่อยเชียบบอมราพอปะย่อยปะเชียจนบอมโอนเคยเดรมดาเพลียมปะเตอตอนเมียนสกสันเดียเพียบเต้ใบมะข้างกาเปียพรมแดนใบมะข้างกาเปียเชียบใบมะข้างก่อสางเชียบบ้านในท่าเป็นนังเนกองตัวขมายกระหอมเนื้อเป็นปรีเป็นเจดายนต์อ๋อให้เดชเนกาสกสันเดียเพียบ อดนวลเมียนเต้ดาหากอดเมียนสไลเพียบได้ยังคลายเกะบังตัวเต้เพลิงคลายเกะบังลานคลายเกะเบากรอบแบบกรอบใบสับแบบยางบอลบอลเคยโดยชนะดาวไปรวมลดในสังเครียมเตยขนมปังเต้ตาเนี่ยหน้าเน็ตเวอร์คือกระนั้นปะปะเชียจนบ่อนต่อการเทวเตี้ยเชียไปแท้หนุ่ยโยบายชนะชนะระบบสัมได้เตโจนะบอลบอลนะหนุ่ยโยบายชนะชนะระบบสัมได้เตโจบ้านบังรวบบังรวมเชียด ซาบซาเชียดไอ้ขมายรวมคะแนนแต่มวยเชียดปีแซกกาเทวสมหารนกรรมกองทัพขมายกระห้องหนึ่งกองทัพรับทาบิบาลไอ้คลายเจียเจียกองทัพเชียดแต่มวยเก่ากาดักน้อมระบบรับทาบิบาลกัมพูชีได้เมียนสำได้ในโจนิยุรันมาตรีฉีดเนี่ยดักน้อมบอกโอนเคยเนี่ยเป็นขมายรวมคะแนนให้บานยืนเมียนสกสันเดียเพียบเป็นน้าประเทศเมียนสกสันเดียเพียบประเทศเมียนสเทระเพียบนโยบายเติบยืนเมียนกาอภิวัต บ่สั้นเชียประเทศมวยอัดเมียนสกสั้นเดียเพียบอัดเมียนสเทเดียเพียบในชนุกปะไกเมียนขมายซอขมายเคี้ยวขมายกระห้องตาสิกระไดซอกเนยนะลูกยิงตามยังไงจ้องมันจ้องลูกยิงเมียนโกนเมียนปอนเมียนขมวยเติร์ดแต่โจ้ผมรากองทัพดับใบกาเปียประเทศกาเปียเชียดแต่ยืนเมียนสำนางเมียนเบดักนวลปะไกเมียนเบดักนวลเชลเวยโดยสำได้ในโจ้เติร์ดบ้านมันจ๊อบขมายแต่อ้อรวมขี้เชียขมายแต่มวย
ពេលណាផ្សកមានសន្តិភាពមានស្ថិរភាពការអភិវឌ្ឍកើតឡើងបងប្អូនឃើញទេកើតឡើងចាប់បកកសាងឡើងហើយហើយបងប្អូនការកសាងប្រទេសលោកយាយលោកតាមិនមែនអាចធ្វើមួយថ្ងៃទេមិនអាចកសាងមួយថ្ងៃទេអ្នកនិយាយស្រួលណាស់ប៉ុន្តែអ្នកធ្វើមានការលំបាកស្បែកយ៉ាងដូចលោកយាយលោកតាបងប្អូនកូនក្មួយទាំងអស់នេះដែលមានក្រុមគ្រួសារតែ២៤អ្នកនេះចង់ កសាងជីវភាពគ្រួសារតើយើងត្រូវលោកបាក់ប៉ុណ្ណាតម្រុំអីការដឹកនាំប្រទេសជាង14លានអ្នកដែលទទួលខុសត្រូវសម្រាប់ទទួលខុសត្រូវនេះបងប្អូនណាតើសម្ដេចលោកពិបាកយ៉ាងណាដូច្នេះការខុសខ្វះបន្តិចបន្តួចលោកយាយលោកតាត្រូវការអនុគ្រោះណាអាជាស្រ័យណាយកយល់យើងត្រូវគិតមើលវិញគិតថាតើប្រយោជន៍គណៈបកប្រជាជនប្រយោជន៍របស់រដ្ឋាភិបាលបានកសាងអីខ្លះបានបំពេញអីខ្លះលោកយាយតាឯកឧត្តមសេនញ៉ុនថុលលោកជាប្រធានលោកបាន ប្រកាសហើយលោកបានជំរាបជូនលោកយាយតាបងប្អូនមិញហើយការកសាងការអភិវឌ្ឍរបស់គណៈបកប្រជាជនកម្ពុជាធ្វើអីខ្លះទូទាំងប្រទេសយើងអត់ដែលមានទេលោកយាយតាមចឹងណាប៉ុន្តែឥឡូវយើងមានសពអស់ហើយបើនិយាយអំពីសមិទ្ធផលរបស់គណៈបកប្រជាជនរត់ពីខែអត់អស់ផងបងប្អូនណាឯកឧត្តមសុនចន្ទុលលោកលើកកាត់កាត់ទេឃើញណាមិញលើកកាត់កាត់ជំរាបបងប្អូនទេ ប៉ុន្តែបើសិនជាយើងរៀបរាប់ទៅវិចារណ៍ឬលោកណាដូច្នេះផលប្រយោជន៍សម្រាប់ប្រជាជនផលប្រយោជន៍សម្រាប់ជាតិគឺច្រើនបំផុតដូច្នេះបងប្អូនគិតពិចារណាមើលហើយបងប្អូនគិតថាការកសាងការការពារមិនមែនជារឿងធម្មតាទេបងប្អូនណាថ្មីថ្មីនេះបងប្អូនណាឆ្នាំមុនមុនណាបងប្អូនឃើញហើយយើងមានវិបត្តិនយោបាយមួយគឺការទំនាស់គ្នារវាងខ្មែរនិងថៃណាបងប្អូនណាទំនាស់គ្នារវាងខ្មែរនិងថៃថៃនឹងគឺថៃណា ไทยพวกอาเรื่องอาไตตะนิยุรัฐมนตรีเนี่ยอัปสิทธิ์วิชาชีวานู่นอาไตตะนิยุรัฐมนตรีไทยมุนนั่นนะบ่าวนะกรมอาเรื่องไทยอาเรื่องคือไทยคณะปะประชังนู่นบานถือไว้คลาสบ่าวนเหลือยังบานจ้องบานเปรียบเฮียยืงโดยฉะนั้นให้ปากกาดเอาเมียนปัญหาในพรมแดน ជាពិសេសប្រាសាទព្រះវិហារហើយពេលនៅបងប្អូនគិតមើលបញ្ហាកើតឡើងតើអ្នកណាជាអ្នកប្រឈមគឺគណៈបកប្រជាជនជាអ្នកកាន់អំណាចជាអ្នកប្រឈមជាពិសេសសម្តេចតេជោបងប្អូនឃើញទេខ្ញុំសូមជម្រាបលោកយាយតាថាប្រជាពលរដ្ឋប្រទេសជិតខាងណាគេច្រើនជាងយើងបើនិយាយឲ្យចំប្រទេសថៃលោកយាយតា 80លានជាងណា80លានជាងប្រជាជនថៃណាបងប្អូនណាបែរខ្មែរយើងមានតែ 14 លានអ្នកទេបងប្អូន ប៉ុន្តែយើងមានពីសង្គ្រាមអាវុធយុទ្ធភណ្ឌកំភ្លើងយើងនៅមានកម្រិតបញ្ញវន្តយើងនៅមានកម្រិតតែប្រទេសសៀមប៉ែតសិបជាងណាបងប្អូនណាប្រជាជនគេច្រើនលើលោកណានិយាយអំពីបញ្ញវន្តគេអត់ដែលមានសង្គ្រាមគេច្រើនណាបងប្អូនច្រើនណាស់ហើយកំភ្លើងគេក៏ទំនើបបងប្អូនគិតមើលពេលមានបញ្ហាព្រំដែន ตาเยื่อประชมในการออกสายไม่บ่าเขมียนสำนักได้โชว์นะบ่าวนะเคยยังการประยุทธ์เขมียนในตามมูลตามพรมแดนบ่าเขมียนสำนักได้โชว์อัดเมียนเนี่ยนาเป็นเชียร์กองตัวปานเต้เนื้อสกไม้เยื่อเมียนแต่สำนักได้โชว์เต้เขียมจุ่มเย็บลุยยีตาสำนักได้โชว์หันไซน์นะลูกปลอดสดเจนปีโกนกะสิกอลูกสควอลซุกสควอลตุกระบบบ่าวปอนลูกเมียนบัดปีศาจขนมการุบดอกเชียด ดอกดอกประชีเรียกไม้อรุณพอดปีระบอบอะไรคุยซาฟอลปอดยังสีเขียวกับพรเนี่ยนำจับสับประบุนหรือยี่ตาบัดปีศาจดักนวลประเทศสำนักเมียนกาดักนวลเชียร์ไว้เพื่อไอ้ประเทศเชียร์เมียนกาเมียนสกสันเดียเพียบเมียนสเทเดียเพียบอยู่ใบกรุ๊กรวนเป็นประชมนังไทยนะลูกเยี่ยมตายสำนักได้ลูกเป็นเชียร์กองตัวตัวนะกันตู้ซับเป็นเชียร์กองตัวตัวลูกเมียนกิตติศาสยศวิธีขนมกากาปีเชียดขนมกาจอจาระเบียงอันตรายเชียดระเบียงประเทศจิตทางลูกดอกไรโดยสัน เตวิธีประชดนังการประยุทธ์ในสวรรค์ภูมิแต่ตีบัมพอดบางองค์เคยเนี่ยกาปั้นประสบกาเฉลี่ยไว้ระบอบสมัยนะเพื่อเอายืนตัดตัวบานจกใจบานในเย่ปิทนเทียนยืนวิ่งเมียนกมรด ประเทศไทยกิจการหน้าบ่าวองค์เคยเนี่ยตีบัมพอดยังตัดตัวบานจกใจเชี่ยเลือดสมรภูมิพองเชี่ยเลือดกาชาอันตรายเจ็บในฉบับพองโดยเชี่ยบ่าสั้นเชี่ยประเทศมวยชกประเทศนังปัญหาชกปัญหาสังเครียมใบนี้ตาบ่าวองค์ปังเปะตะเลือดเนี่ยนะให้บ่าวองค์ปังเปะตะเลือดคณะประชังตาเมียนออกกาเต้เมียนรัฐเพียเต้เมียนสมัติเพียเต้สำหรับกาเปียเจียบานลูกยีลูกตาเกิดมือตากำสุขากระไดซ่อมแรงสีกระไดเป็นเมียนสังเครียมช่วย ตาอาจบัญชีกองตัวขมายบานเตอาจบัญชีปลิปรมนายบานเตขยมเชื่อเยอะถ้าออดมันจะมาบอกนะออดเตให้บัตรสั้นเจี๊ยบบัญชีออดบานเมียนบัตรปิศาจเมียนยุทธศาสเมียนยุทธวิธีการเปียเชียดตาประชีชนยังถือตะตุลกาหลบบ้าไหมบัตรประเทศเมียนสกเรียมเนี่ยตาบองปอนแต่ก็เมียนสกเรียมสกเร
Chong bẩn chong, bay bạc côn, bay bạc đây, bay bạc bong, bay bạc phôn. Ta lục dây lục ta từ bài chặt cái cả bay bạc. Ót chong tê, nhom cái đây lục dây lục ta cái đây. Khmien là nam môi chong bay bạc, chong prot pra bong phôn tê. Dương riêng hai của vợ xa chỉ đoán của vợ đang chém bỏ đấy. Đời chân này dương ót chong nè, tại dương miên sầm nang phôn nè bong phôn nè. Khơi tê đời xa nè na, cứ đời xa sầm đại tây châu, đời xa cái nạ pháp chia chân Campuchia. Đại ban thua ở dương miên sóc san để phết, miên sợi phết. Miễn sẽ thế là phép được dô mai. Bạn sẽ cái đây sọc đôi sọc ngày ni. Chẳng dương thở đất bị cha nà nè bà bộ nè. Hãy cao bị ca phía chết bàn. Đọc xoay bà nhà hà phòng đại bàn. Ta cả đạp bạc của chị chân thua ấy tiết bằng tỏ. Bà bộn khơi nè. Nè dô bai cha sẽ cao mập hiệp thầy. Khơi nè. Cả vua vên đây. Đời xa dụ ở chân xoay chất. Xâm bách bàn ơi dụ ở chân xoay chất. Tức ơ vua vên đây. Nè phòng đại nè bà bộn khơi nhé. Đại bà chia chân khoa đây nè. Mình mến thầm vua chai bà bộn nè. Thua cam mà sức chún bà bộn tiết. Ta bà bộn ta xa nè vô bài sọc mai. Đại miên mê đất ngôn nè. Đại kết cụ đọt bà bộn chăng tế. Đại nè vô rớt mặt trây nè. Chị dân hò rưu mua chi rớt dân. Ta bà chốt bà bộn. Bà bà cam mà sức chún đọt đại bà bộn. Khởi chứ bà bộn. Đại khởi cái nông tổ tố khởi nhé. Được chứ này hay, sạc cam và phiếp nâng tổng vô sắp bài giang đi. Cứ chia sạc cam và phiếp đó là ơ, rồi bỏ phân hạ đăng nôm cả đạp phạm chí chân. Hay mà giang tiết lưu dây ta đăng bài vậy. Bóng ôn thì khơi nhé, cả cắt phát đách lô nề sạt nè. Chúng chùm hiếp bóng ôn nè. Lô nề sạt nè, chùm nô thạ về ca chiếc. Mùi chân năm rộp liên. Đập bây chô rốt nè bóng ôn nè. Tại tiên một phút, đập bây phải dõi chiếc. Đập bây phải dõi phải chia chân. Sầm đách à cắt phút. Cứ rùm liên lô nề sạt tặng ổn nè bóng ôn nè. Đập bây phát đau ai phải chia riêng. Tụi tôi rốt tụi tôi tiến tâm lẽ khả năng cửa xa. Bị đoàn gọt miền này lúc dây ta kê chẩm nô thạ với ca chết kì dối. Đập bây ban lôi chết, đập bây nhớ đọc sẽ ai thạc hẹp xây. Có phần tay miền tay sẵn tay để chô tê. Lúc hiên a cắt á, lẽ bong. Đập bây bởi dối bóng ôn, đập bây chi bởi phép rốt nơi rốt bóng ôn. Bởi chìa bóng mai tu tèm bởi tê. Lúc sắp chất rùm lìa cháu. Nhi hai chỉ tất chất đó sắp rốt thoa rốt bóng sẵn tay. Chỉ tất chất đó là ổ bằng mình đặc nó mà bà bà bà. Mình thoa mà đa tê lục dây người ta kết mơ. Mình đai miên tê trong xong chủ nghiệp thạc nạ. Bà bà chi chôn bàn phơi ấy khá bình năng. Trong chủ nghiệp ai bà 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 khơi mặc lẹ. Hay ai đâm bà thiên lúc bàn mình bà xa. Đôi chỉ trở ra hai sọc rút bà bà bà. Hay trong chủ nghiệp bà bà bà. Mình nghe tê rộng mê đập nòm. Bà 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 khơi nhé sọc ngày này nè. Cả nạ bà bà chăng nà kì chong bàn nà kì ấy đạch. Trong bán nè cái ấy dụ rằng phải. Còn tay nè bà bà ôn nè. Dương chia phải chia bà rọt khmai. Cái sắp chiên phía rơi. Nè cửa rốt xả lãnh được Phật Sát Na. Đăng bân, đăng bác, đăng sốc, đăng tô. Nè bà bà ôn nè. Đăng cổ xô, ạ cổ xô, đăng chân lục ta nè. Đăng thẳng ơ, đôi chân này hơi. Nè đại căn bà Phật Sát Na. Bà bà ôn đăng mấy chứ. Cứ đăng cả kỳ hà tham miên mà nô sẽ chết tận hát. Đó là chết á. Chứ mùi phải chia bà rọt. Miên thoa nè lục dây ta nè. Phật thô, khi nét sầm đáy thôi từng ơ. Chẳng hãy bán cái nạ phạm chia chân vô côn vô bài môi. Hai tháp, cái tháp tốt được chắc, nâng ả nà chắc ở rút tận tâm kia. Đôi ai bán bà thiên lúc miên bà xa hơi. Bà xanh chìa khuyên cái nạ phạm chia chân, khuyên thay bà phì mẹ cả ra. Bà xóng cái ọt miên bàn miên đáy rồi nè, bó. Bà, hai bà ọt miên bà xóng. Ất miên vua đà rám, ta dân nhạc cửa rút bà phút sát ná, cửa rút thư mấy. Đôi chứ này hai, con bà phê mẹ cửa rá nè. Đại dân ơi miên cao chỉ vua, thế nế. Miên bà xong nè, vua rút, con vua nè bà bà nè. Bà xong rút mên ấu là hôn bà đò sập ngay nhé, lục dây ta kia nhé. Hai dân thật ốc nha, lục dây ta thật ốc nha kia nhé. Mình chăm bách ngay nha, nà tế, nè chai thoa, mình chai thoa cái đây. Con mùi tôi ấy, ai ta ngay bôn chô chân năm, ngay bôn chung, vua sẽ nè. Bài mà sẽ ấy tới nó như tới tôi muốn đến chứ đập bay ấy sầm sầm cổ sơ sầm sầm sẽ cái đây là o chẳng cần nạp bạc chia chốn nè không nè bao bốn khen để co sang vót co sang phía bên kia ta la riết một tí pet sập bài giang sập xa là pet đập bay phao phải giỏi chiết phao phải giỏi bị chia chốn mình chẳng như vậy ta nè tại bao bốn trong thì dễ chấm tại cần nạp bạc phải chăng như vậy ta đã khơi cho vót đấy ở đây nè ở tê kê bệnh ban kết cú bị bọn bị ấy tê hay bọn bọn nè bờ bệnh đương dương bọn ban thư bọn thư tiên ban ấy ban cổ sáu mình chẳng nghe ta ớt vớ ớt ấy mình thấm bệnh năng tê chôn vớt nè tiên khá ba mê cổ máu xong cả lãnh lục ấy tiên khá ba mê cổ máu chê nè co sang cả la chê nè co sang cả la chăn kê chê nè co sang phía bởi hìa vì tao dình chăng tao vinh nè hay rì con nè bọn bọn nè rì con nè khuyên cái nạ bạc bà chia chân mà chạy nào chăng bọn bọn đang mày rì con mà phốt nè tha dân dọc ẩm nơi bởi tình thực chất dọc ẩm nơi bởi tình thực chất lùi dây ta bà phôn ẩm nơi đi lùi dây ta cứ chỉ tiên nè tiên nè bà ông á lục bàn tra đăng nè đòi xa tiên để bà mây bà chẳng xua cả nà con cháu đăng ấy
ទៀននេះມັນធម្មតាទេបងលោកថាបើសិនជាដឹងថាទៀននេះណាមានដូចថាបានប្រះដឹងណាបលែអីមុននឹងឆាន់មុននឹងហូបអីធ្វើទៀនមុនអីលោកយាយអញ្ចឹងណាធ្វើទៀនហើយអ្នកណាក៏ចង់បានបុណ្យអ្នកណាក៏ចង់បានកុសលដូច្នេះគណៈបព្វជិជនណាមានអំណោយនេះគឺជាទៀនសម្រាប់ជូនលោកយាយលោកតាបងប្អូនទាំងអស់ជាប្រពៃណីរបស់គណៈបព្វជិជនដើម្បីបានកុសលបាននៅសេចក្តីសុខខ្លួនឯងតែគណៈបព្វឆាំងវាប្រហាសិទ្ធិយើងយកទៅទិញទឹកចិត្តបងប្អូនក៏ដ
ហើយប៉ុនអត់បានធ្វើអីទាំងអស់នយោបាយច្រើនតែអត់ធ្វើផ្ទុយពីគណៈបពាជនកម្ពុជាអត់និយាយទេតែធ្វើច្រើនណាបងប្អូនណាគិតទៅបងប្អូនពិចារណាសកម្មភាពទាំងអស់ណាសកម្មភាពរបស់គណៈបពាជនទាំងអស់យើងបើយើងនិយាយផ្លូវធម៌វិញលោកតាណា โดยจิตตักษาบจังลุยยายตาคือหยังตักษาบตาบ่าวโพนะตักษาบอ่ะเนี่ยนาก็ตะตูลเตียนบ้านเนี่ยนาก็บ้านลูกยายลูกตาเคลียนเฟรชตักลูกยายหอบบ้านนะลูกยายตาแต่คณะปะประชังโดยตักสมัดจังละฮอละเฮลละวนละเวยแต่หอบบ้านอยู่ไปมันจังไงหอบบรรจุทางก่อเตียนมันจังมาบ่าวไอ้เพียบเอ้ บ้าเปียกเปิดประกอบนะดิเยออมปีสัจจะทอดิเยออมปีเพลาทอดโดยฉะนั้นให้คณะปะปิเชยนเติมนากระดอยกึดปีสับตกบาปอนกึดปีกับวอลบาปอนกึดปีดำเรากาบาปอนเคยเนี่ยจะใส่เนี่ยไอ้จะดำชนจันทร์ทั้งนะกดพระโดสำนมปอบาปอนแต่อ๋อจังบานเพลาเพลาจังบานปลายปลายแต่นกแต่นกสลาเรียนสลาเรียนเหมือนตีเป็ดตีเป็ดเคยเนี่ยดอกสลายแต่อ๋อจังบานเขยมเปรียบ ស្មើនឹងទឹកណាទឹកសាបបងប្អូនណាឃើញទឹកសាបយើងហូបបានទាំងអស់គ្នានឹងឃើញណាយ៉ាងតិចអ្នកផ្សេងក៏បានអ្នកក្លៀនក៏បានអ្នកតូចក៏បានអ្នកធំក៏បានតែទឹកសមុទ្រធំល្វឹងល្វើយប៉ុន្តែយើងអត់អាចហូបបានទេលោកយាយតាហ្នឹងណាអត់បានទេដូច្នេះហើយគណៈបព្វជិជនបានកសាងណានៅគោលនយោបាយកម្មវិធីនយោបាយធ្វើសេចក្តីល្អជាមួយបងប្អូនសម្បត្តិលោកបានមានប្រសាសន៍ហើយឲ្យគណៈបព្វជិជនកម្ពុជាក្រុមការងារទាំងអស់ណាចុះ มาทัวร์สิกระไดล้อช่วยบอปอนทัวร์สิกระไดล้อนี่บอปอนนะทัวร์อัดไปอ๋อเลยก็บานบ่ให้บานบ่ได้มันจังไงยืนทัวร์ล้อทราบชอบช่วยบอปอนดังสับดังตกช่วยบอปอนจังบานประกาศนาคนมิจฉาทัวร์เลยฟ้องลูกสมัยทัวร์ทำไมทัวร์ล้อกรอนนะโดยจระตึก ปรังเลยปรังเปิดกลมบันไดตุ๊กเตียงตึกเนยเชยกระดอยจงกรอยเผ่าบ้านสานสกาแม่นได้ลุยยัยตาลูกตามันเจ้าลูกตาจ้าแม่นเนี่ยอำเภอละอ่อนนี่บอลมาวิ่งเนื้อกุศลเนื้อมาลบบอลตะเจี๊ยงจังให้คณะปะปิเชียชนชนะดักน้อมคณะปะปิเชียชนเชียบเป็นเส้นสมบัติแต่งใบนะขัดคอมนะเฟือสักใดละอ่อนช่วยบอลปอนให้ปอปอลุยยัยตายขยมประกาศนะขยมกำศคน ขย่มจะเบียดนะขย่มปีมดนะขย่มมันตอนในคณะปะปิเชียชนอาตัยตะขย่มเจียสมาจากคณะกรรมการในยุในคณะปะสอมอย่างซี่บ้านในท่าจีเนี่ยดักโนมือรูปในคณะปะสอมอย่างซี่ขย่มเพื่อนโยบายลุยยัยตาเพื่อนโยบายตั้งไปขมัยนะละหดดาวตั้งไปสอกขมัยละหดดาวสอกซอแล้วขมัยมากระนั้นซอมากระนั้นอันนั้นเลี้ยบไปลุยยัยตานะ นังไงโดยเฉพาะบทพิสูจน์ประโยบายกรรมสุขนบานดังคละให้ไงนี่จ้องจะเรียบชุนหรือเยตาธาปีดาวเมื่อขยมเดินขมิ้งขยมเคยกับนักปะสามนาซีประกาศนะขยมหอกบ้านนะปอปอนนะพวกขยมเดินขมิ้งไว้อยู่จนโดยกระดาษซอจังปอปอนบ่สั้นเจ็บดักดามปอนะไปชับหนังโซปอโดยเฉพาะให้ลูกเยลูกตาปอปอนโกนขมวยต่างอ้อเนี่ยได้เจียวอยู่จนนะจำสตาร์ดาปอปอนนะเคยเกโฆษณาเกบันดีเย่เกบานแต่ดีเย่ยังอับดังกาปัดยังสู้ แต่ดูอยู่เกตาตามนโยบายเกบอปอนดังอย่างไม่เตะตัวแต่ขยมทั่วนโยบายขยมเกี้ยช่วยลูกสาวมาดังที่บ้านขยมดังท่าโอ้นโยบายเป็นช่างไงตามมานัดเติมมานัดบอปอนดังไปเยอดเมียนไอเตอดเมียนกึศเอาไว้ได้เชี่ยไปย้อยเชี่ยไปย้อยบอปอนด้วยคณะปะเชี่ยชนได้กิดกึศแต่งเช่กึศแต่งกุยจับย้อยจำได้ข้อบอกเฮจนก้าวกับไล่สเพียบกาเนี่ยบอปอนดังอย่างไปเกนอมยืนเพื่อโกตกรรม น้อมยืนเพื่อปฏิกรรมน้อมยืนเพื่อประชังนั่งอาญาทอน้อมยืนประชังนั่งฉบับได้เกี่ยหามควอดบาปอนเคยเนี่ยเป้ได้ยืนเกี่ยหามควอดฉบับเกี่ยหามควอดยืนเติมประชังนั่งฉบับเกี่ยอนุวัตฉบับยืนคังเกี่ยปกบดายยืนคังเกี่ยยืนเมียนคาชีจับเกี่ยบดโนมันเนี่ยสกาเอายืนชีจับดับใบปนวดรมล้มรถทับปีบ้าปนวดรมล้มกันนะปะการดำนายบาปอนเคยเนี่ยยุ่งยุ่งยืนสับใบยางเจ้าสไลบาปอนเคยเนี่ยซ้อมแรงซีน่ะทำไมบาปอนเลย
quát hai cả thân từ phải riêng tại tìm bằng phát tật đo vọt hơi nhuôn nhuôn bóng phôn tổng mưu phụng đàn đó đầm rơi phụng đàn nè lùi dây tay đầm rơi nê phan nê tha cứ đầm rơi xâm rạp kết đọt bằng đỏ xôn ọt toàn miên thơ bằng cô tê nè cứ đầm rơi bằng đỏ xôn ban nê tha đôi lùi dây tay chăng tia chọc kia muốn nàng thua rồi bóng kết thơ đọt tổng rơi xôn hay xua tia sẵn xong khang hà ta phênh chất kia rê prom priêng kia rê bở prom priêng kia khá xô giáo đấy kê cầm đọt phụng ai tay nê toàn đất bằng đỏ xôn tê รถทับปีบ้ากับปงจอชากับปงดอสไลปัญหาปรมแดนแตกกดยุ่งยงบอปอนนอบบอปอนตัดดอกดำรอยปรมแดนให้กดหัวเจ้าให้กดใส่ถากดสนายหาเชียดมาบนนะแต่ใจดันเมียนบองใส่ปีเนี้ยจะโชว์ปีออมทองคางกดอัดดังครวนพร้อมจะจัดไปบองใส่นั่งเลือดหลังปีเนี้ยชอบกบออกปีเนี้ยตื่นอันนั้นขอฉบับได้มาบนนะให้กดใส่เชียดกดหากดดอกดอกปรำรอยดำรอยเชียดขยมเกยกระหาชอบบัดสันเดียดดอกมวยมวยดำไรนะจอบกบปะเชียชนออกปีเนี่ยจอบบัดดอกพรำร้อยมันปะเชียชนออกมาปอนเนี่ยมาบุญนะออกมาปอนเนี่ยถ้าจอบกบอ่ะอันนั้นเขาชอบบ้านแต่งสร้องนะบ่าวนะปอนแต่โดยซาคาเมตาการนาคนท้อระบบเมดักนอมยืนเชียบไปใส่สำนักในโจนิโยรัมไตรลูกอัดโยโต้โยไปจำพวกปะเชียปรักไม้เต้ลูกทานนี่คือเชื่อกับพ่อระบบสามแรงที่ยุ่งยงบองปอนดำไปปะยอยครูนไอดำไปปักครูนไอดำไปอำนาจครูนไอแต่ปะนอกเคยเนี่ยโดยเฉพาะเกิดอัดได้กู้ปีกับวอลบอมโอนเต้ให้มายางเตี้ยลงเยตาบอมโอนดังไอ้สองสี่เธอไอ้มาไงมาไงกุยแต่จำควาดสมวยเต้เป็ดอันตรายเชียบบอร์เต้เกิดขึ้นขมายควักขาดนะเกิดขมายควักขาดควายตรกาไอ้เกิดช่วยไอ้เกิดจังช่วยมาขมายตายตีมันพอดได้บอมโอนดังไงอัดบานช่วยเต้ควาดเต้าบอร์เต้เต้าตบสกัดสมวยถ้ากล่อมช่วยขมายกล่อมช่วยรถท่าปีบาขมายชอบบ้ากลมช่วยขมายกลมช่วยรัฐทำไปบาขมายเนี่ยน่าจีเนี่ยสลับบางปอนกู้ไปเชียร์บริษัทขมายมันใช่ไงกู้ไปเชียร์บริษัทขมายเนี่ยสลับโดยชนะให้ส่วนท่าตาก็สลันเชียร์เต้บ้านเนี่ยสลันเชียร์เคอัดเพื่อนจังเต้บางปอนนะเกมเมียนท่าเพิ่มไม่อ้อยบอกอ้อยอันตรายเชียร์เกี่ยวช่วยมาขมายมาขมายช่วยขมายเมียนบานขมายแต่มันจะบางปอนน่าโดยชนะให้บางปอนชอบประจังอ้อยบางปอนมือตาตรงเวดีเพื่อดำไปเชียร์หรือเพื่อดำไปอ่อมบายครูนเองให้บอปอนเคยเนี่ยเป็นเมียนตำรวจเนี่ยจะมวยเซียมนะบอปอนนะเมียนตำรวจเนี่ยจะมวยเซียมลูกยีลูกตาบอปอนต่างอ้อเนี่ยปมโมลอยเนี่ยเนี่ยเชี่ยวไปเพี้ยกเตี้ยเนี่ยมาลอยกระไดปีลอยกระไดมวยปอนกระไดปีปอนกระไดรวมเครียดตั้งกอเทงีบนักจูนกองตอบยังเตยสมอผู้ไม่มันจ้างลุงยีแต่ปมโมเครียดดำไปกับมอไปเตยยังเมียนสังเครียมช่วยกองตอบแต่ตีบพัดเป็นเมียนสังเครียมลุงยีแต่ดังซ้อมดังซีนั่นแหละซ้อมแรงซีเนาะแต่จับไตจมวยพวกอาเลือกไทยอ่ะพวกอาเลือกไทยได้จิตสตรีช่างบานตะไบเยอะเนี่ยให้บอปอปิจารณาเมื่อเยอะกำปองกาเปียจิตรัฐาปิบาลกำปองประชมนาคาเปียจิตสำได้เตโชกำปองแต่ประชมนาคาเปียจิตกำปองได้บัญชีกองตอบกาเปียประเทศเยอะแต่ตีบพัดยังติดชุบฉุบเนี่ยซ้ำแรงซีติดชุบฉุบวยเซียมตาเป็นลิซาซ้ำแรงซีสลันเจี๊ยบเรื่องมวยมันสลันบอปอปิจารณาตะกอกเนี่ยสลันเจี๊ยบมันสลันเรื่องไอ้ตุ่มนกเนี่ยบันเต็งเหมือนตัวตีครองครัวซาเยิ้งแฮดไอ้ก็ยังแต่ทั่วไอ้ขาดไปยาวเจี๊ยบยังทั่วไอ้บัดบองเจี๊ยบติดชุบฉุบมวยสตรีในเชียงเปลี่ยนเยอะไงนี่ให้จังซ้อไปเจี๊ยบไอ้หลุดยี่หลุดตาบอปอนจนดวงเจี๊ยบตะกอกไปจารณาเนี่ยน่าทั่วล้อเนี่ยน่าทั่วกระตากระนาปะปิจิจนบานทั่วไอ้ไงออเตลุยตายขยมให้กำสุคนขยมเนื้อให้ขยมปิจารณาให้ท่าเจ้าบ่าขยมเนื้อขนมกระนาปะสามรังสีบรรโตร่วมสกามาเพียบจมวยสามรังสีตาเพื่อดำไปไอ้ดำไปเจี๊ยบดำไปเจี๊ยบจนรีมวยดำไปอ่อมนายติดครูนไอ้กระหายกระเตียดดาบอปอนนะจะหายอายุหาเชียงไอ้ดาบอปอนนะบ่สั้นเชียมวยนัดเตปีนัดเตี้ยชปาชีออเปลออไอ้สมัยช่วยบอปอนนายขยมก่อสกจัดสำราญจัดเลี้ยงเจ้าปีกระนาปะสามรังสีเป็นนุใจตอนไหนเพราะบังการกันหน้าปะมวยเทียบดับใบช่วยเชียบชมลือกันท่าบังการกันหน้าปะสถิตมนุษย์มวยเทียบดับใบช่วยเชียบชมมาลองนี่ชมท่าปะให้เชียบชมเบียนออกกาให้บอปอนบ้านช่วยเชียบได้บ้านเชียบชมมาร่วมเชียบมวยกันหน้าปะสถิตมนุษย์บอปอนนะให้เชียบโอนบังการนะระบบกรรมสกาเทียบให้กรรมสกาเชียบเมปะเทียบชมเชียบแก่เลขาธิการรองในกันหน้าปะสถิตมนุษย์เป็นน้องให้บ้านชมนักเคยท่าเจ้าบัดสั้นเจริญรวมเคลียดำใบเชียดยังเกิดปีพอลไปย้อยเชียดแฮดไอ้ยังเหมือนนอนเพียก่อสร้างมันนอนเคลียอภิวัตประเทศมันรวบรวมเคลียโดยทั่วโดยกระนาปะไปเชียจนโดยสำได้ซึ่งแฮดไอ้ก็ยังนอนเคลียเกิดถ้าเธอไม่พูดรวมรวมเกย์ทั่วไม่โยงโยงเกย์ให้พูดกับเหาะเกย์โดยเชฟบอลบอลกระนาเกย์เกิดเคลียกระทำใบกระทำใบยังบักการกระนาปะสถิตมนุษย์
គណៈបកសំនសីកើតមុនហើយគេធ្វើមិនអោយខុសពីគណៈបកសំនសីគេត្រូវធ្វើមិនអោយដើម្បីទាញសម្លេងពីសំនសីបានព្រោះយើងគិតថាគេនាំគ្នាគិតថាបើសិនជាយើងបកកើតគណៈបកថ្មីមួយយើងមិនអាចទាញសម្លេងពីគណៈបកប្រជាជនកម្ពុជាបានទេព្រោះបបប្រជាពលរដ្ឋណាភាកចានរាប់លានអ្នកបងប្អូនហើយបោះឆ្នោតគ្រប់គ្រងគណៈបកប្រជាជនច្រើនសន្ធឹកសន្ធាប់ណាស់តាំងពីដើមមករហូតមកដល់សព្វថ្ងៃនេះបងប្អូនណាដូច្នេះគណៈបកសិទ្ធិមនុស្ស ปากกาเนี่ยนะคือดำใบเตียงสำเร็จบานตายปีกันนะปะฝนสิไปนะกันนะปะซ้อมแรงซีตายปะเนาะเบียบเปรียบนะไปปองนะบ่าวนะไปยังจะบ้านอามาค้างอามาค้างไปปองไปนายยังไปเล่นจะบ้านอามาเทียงจ้าเทียงจะไปปองไงเตียงจากเนี่ยเติมแต่มาเนาะตากันนะปะประชังเติมประมาณนะประโมลเลยเนี่ยตายต้องไอเตียงสำเร็จกันนะปะประชีชนบานเต้ตายกิธาเถิดเทิมไม่ดำใบไอสำเร็จกันนะปะประชีชนความตรอเก้กิดจ้ะกิธาอัดในเยี่ยปีโบนะเพียบตักใดดีบ้านในเยี่ยปีโบนะเพียบตักใดในเยี่ยปีอัน ตาวปุ๊บเองคณะปะสมรังสีถ้วยถ้วยตั้งไปดาวมาอัดบานแต่ตัวโจกใจเต้เถอะปาราใจแต่อ๋อใบอันนัดได้บอลบอลคณะปะสมรังสีนะบอลนะใบอันนัดให้ประกวดเฉยๆคณะปะประชีชนนะเต้าด้วนหลุดบอลบอลเคยเนี้ยด้วนหลุดอ๋อไอ้หนี้ยีอ่ะไว้ก็ได้จีกรรมวิธีนโยบายจีโก้นโยบายเด็ดสมรังสีดักมาอ้วนเนาะคณะปะประชีชนบานถ้วยบานบังเป่งตั้งไปจับผมบุญหลุดดาวสับไงไอ้โดยเฉพาะการควบคุมเพื่อสังคมสังคมนะตายยังถ้วยไม่ดับใบไอ้บานสมรังสีความตร เกตเฟอร์เจ้าบอปอนเกตท่านในเย่หึงลุยสอบเต้นนะในเย่หึงลุยสอบเต้นอดเมียนกันนะปะนานในเย่หึงลุยบานเนี่ยเขาอดเมียนเนี่ยโดยเชฟเปิลในเย่ในเย่หึงลุยช่วยเชียร์บอปอนหรือเย่ตาปูมิงในตามจนบอสดูโซ่เกอเอาลุยนะเกอเอาลุยบอปอนช่วยจีจังบานลุยนะบอปอนนะจังไห้บานจีกรรมวิธีในโยบายโกนในโยบายในคณะปะสังคมเชียร์ด้านเนี่ยคือจีโกนในโยบายกรรมวิธีในโยบายหรือบอกคณะปะสถิตินุเกตในเย่ฟันยาทำให้หรือเย่ตา เกท่าบ่สั้นเจี๊ยเกชเนี่ยชนะเพื่อในยุโรปไตรบอปอนะเกปดาวบนเมินจุนหลุดเย่บนเมินจุนหลุดตาหลุดเย่หลุดตาบัดเพลย์บัดเพลย์ลือโซบนเมินปีเนียเย่ตาไทยจีบ้านแบบใบเมินเลยนะสมัยเราเย่ตานะสมัยสั้นเลยปั้นไตบ่เพลย์บ่ไว้อเมียนไอเด้เราเย่ตานะให้เกดังหลุดเย่ตาชั้นป้าจีเมียนโกนเมียนเจ้าเพื่อกรรมกรกรรมการนี้เลยในตามรูปจ้าโดยเฉพาะเกท่าดำใบเตียงสำเร็จกรรมกรกรรมการนี้เกท่าใบเกท่าบ่เกชเนี่ยชนะ ทวนในยุโรปมันไตรเกณฑ์ปั๊บปั๊บเบียร์วัดออยกรรมกรกรรมการนี้มวยไทยมาร้อยห้าสัปดาห์ลูกเย่ลูกตามโทษกันมันตอนนั้นเฮ้ยบานชาวปีเนี้ยหลังใบรอยอ่ะเห็นไหมโบกให้เสียทำเมียนโกนทวดกรูบังเรียนโกนทวดปลีทวดเฮียนเกิดทำมันไตรเรียกกาเบอร์เกชเนียชนะทวดในยุโรปมันไตรนะเกิดพัดดอยมวยเลียนเรียกขนมหมดแข่ลูกเย่ลูกตาบอมปนนึกเคยไทยเมียนโกนมวยเธอคู่เมียนโกนมวยเธอปลีโบกเจาะโบกไล่บานเฉินนะนะ ไปที่บ้านเชิญต้นไต้สลบมาไว้เราเยี่ยตายและคันบอกเกยถ่วงเนี่ยเกยท่าตัวแต่เกยเนี่ยทัวร์ในยุโรปมันไตรให้ไอ้บ้านเกยเฮียนซ่อนยาโมยเราเยี่ยตายจังโดยซาเกยกึศท่าสำเร็งความตรอกคณะปะประชีชนนะจรรย์นะเกยมันอายุเชียร์คณะปะประชีชนมานเต้เกยเถิดแต่จังคณะปะประชีชนเกยดังเฮยท่าจังโดยชนะเป้แต่เกยดังท่าจังเฮยเกยออกคลายซ่อนยาเต้ ปั้นไตเกณฑ์ยีธาตัวแต่เกณฑ์เนี่ยนั่นลุยยีตานะจำไหมตัวแต่เกณฑ์เนี่ยทัวร์ในยุโรปมันไตรให้ไงนาชเนี่ยบอกกันนะปะประชีชนเก่าสับไก่เนาะบอกปนเคยเนี่ยกันนะปะประชังโตเคลียเต้าบานเชียงมาเพยไงนาชเนี่ยบอกปนเคยเนี่ยโดยชนะให้อากาศไรนั่งไงได้บอกปนจนรวมเจ็ดกึศเหมือนบ้าขยมจ้องพยาซาจูบอกปนจนรวมเจ็ดจังอ้อตูเตียงประเทศไทยกาซันยานี่คือจีกาซันยาชอลให้ชั่วท้าบอกเกณฑ์ทัวร์ดอกเบี้ยนี่ตาขยมกำสกคนขยมไอเนอร์บาน
ពួកគាត់ដែរយើងអត់អាចរួមចូលចំណែករួមចំណែកក្នុងការពូតផលបោកប្រាប់បងប្អូនប្រជាពលរដ្ឋបានទេពួកឧទាហរណ៍ថាឥឡូវយើងសន្យាទៅបើសិនជាយើងគ្នាយើងហៅឲ្យគេបានតែយើងត្រូវប្របាក់មិនផលបងប្អូនមិនចឹងទេដូច្នេះខ្ញុំអត់អាចចូលរួមទេលាយត្រង់តែលាយតាបងប្អូនណាខ្ញុំកឹមសុខុនណាខ្ញុំប្អូនប្រកាសដែរបងប្អូនណាខ្ញុំមានឱកាសច្រើនជាងអស់លោកឯនោះណាបពប្រឆាំងទៀតណាខ្ញុំមានឱកាសច្រើនជាងណាបើសិនជាកឹមសុខុនចង់ប
ខ្ញុំចាប់តំណាងរាជខ្ញុំបានមកខែ 2000 ជាងសេចក្តីសុខបានហើយម្នាក់ឯងប៉ុនលើកំណត់ទឹកអ្នកដតីធ្វើ
ខ្ញុំមិនអាចសោយសុខលើគំនរទុកអ្នកដទៃបានទេខ្ញុំមិនអាចបិទភ្នែកទទួលការលំបាកបបប្អូនទេដែលមកពូតផលបបប្អូនមកនិយាយឲ្យបបប្អូនបោះឆ្នោតឲ្យខ្ញុំហើយទីបំផុតខ្ញុំអត់មានអីឲ្យបបប្អូននោះតើខ្ញុំសុខទេបបប្អូនសុខតែខ្លួនឯងប៉ុនបបប្អូនអ្នកដើរតាមត្រូវទុក ហើយដូច្នេះចំណុចនេះខ្ញុំសុកចិត្តលះបង់ផលប្រយោជន៍បន្តិចបន្តួចរបស់ខ្លួនឯងដើម្បីសេចក្តីសុខរបស់ប្រជាពលរដ្ឋខ្មែរទូទាំងប្រទេសសូម្បីតែបងឯងបកកើតក៏ខ្ញុំដើរចាញ់ដែរខ្ញុំនិយាយបងប្អូនខ្ញុំអស់ជំនឿហើយមានតែគណៈបកប្រជាជនទេមានតែសម្ដេចទេដែលលោកដែលកសាងប្រទេសមានសេចក្តីសុខរហូតមកដល់សពថ្ងៃនេះលោកយាយតាឃើញហ៎ដូច្នេះខ្ញុំចង់បញ្ជាក់ជូនបងប្អូនណាប្រយ័ត្នណាចិត្តរបស់ឆ្នោតដែរបងប
งบอบอนังไอ้ปอบไทยบอบปอบปอบปอบไทยเคยเลื้องเลื้องมาในตำนองหอกคำครับอัดเมียนไอ้แต่ก็เมียนแฝงตุ้ยจอบเงียงแดงเคยเนี่ยบอบอนะประหยัดนะเราบอบอนประหยัดสองนั่งโดยเช่นอย่างห้อยนะไงนี่ยมเมียนบอลตะเมียนไงนี่คือจิตท่อมาเตี้ยนะกำศคนมาเนื้อกันนะปะปีจนเมียนออกกาจันนะบ้านจบหลุดเยตาบอบอนแต่ก็บ้านบอกห้าอย่างปีกาปัจจุนหลุดเยตาแต่ก็โดยเช่นหลุดเยตากระถางบอดบอชนาทมนบอชนาทบานกำศคนมาเพียบปนังก็ขวัญได้นะบอบอนะขาดก้มแต่ก้มแต่คนมาบานเพียบก้มไอ้โฉยตามเกณฑ์ติงช่วยได้มือโดยจำลองได้โฉยบ่อเกศซอยไอ้มันจะบอบอนให้บอบอนได้เคยท่าอย่างห้อยนะก็กำศคนมาไอ้คอยบานไปเปรย์เอาไอ้บอบอนเอาไอ้เอาไอ้ออกคนนะบอบอนออกคนเชิญมาไม่ใช่เคี่ยมไงนี่เคี่ยมช่องจะมีบอบอนนะไอ้บานฉบับโลหะจำมดยุติศาสตร์ในการโฆษณาระบอกคณะป้าประชังอัดเมียนไอเต้เกตยาภัยเกท่าเจ้าไปยื่นกรมวัดกรมก้อยเนื้อทเวตื้อกับหอกควาตื้อนี่เย่ตื้อดังท่าชินมันชี้แนะคณะป้าประชีจนการประชีเต้อัดชี้แนะเต้ตายยังเทเวดำไปเกท่าอย่างหอยได้กบาลตำนางเฮียมวยปีได้อย่างหอยนะบองโฟนสนับจะล้อมกบชนาวได้เกได้มันจังไงเกบาลตะเที่ยวตำนางเฮียได้จังหายขยมมันไอดาวตามหรือเว็บดังบานได้บองโฟนไอ้อัดไอทเวจังบานเต้โดยขยมจะมีจังอดไอซอยซอกเลือกกับเราตกบอโบบานเต้ให้บอโบดังไงเนี่ยตามกันนะป้าประชังอดบานไอเต้บอโบนมานัดเตอมานัดบอโบนเกิดเฉยนะเนี่ยคละลวกโก้ลวกมาโต้ลวกเตี้ยลวกได้ลวกทลีแต่โจรวมจมูกกันนะป้าประชังสังคมท่าบานอำนาจเย่สังคมท่าบานเธอจะไหวซอกบานเธอจะไหวแคบบานเธอไม่คมอดเต้บอโบนได้โชว์มานัดอ๋อลุยนะอ๋อลุยตลับตะเวงจันกันนะป้าเชียชนตะเวงโชมานาเตี้ยอ๋อลุยจันกันนะป้าเชียชนตลับตะเตี้ยเวงบานไอ้บานตะตกบานตะปะบะดอกคำครัวซาเต้ให้ต่อไปนัดคอยมาเตี้ยโชเตี้ยเกทายเมียนลุยเอ้าอ๋อลุยจะบอดลุยมาเต้ตัวไอ้เกณฑ์เมียนลอยชอเทียดยืมอับบานไอ้บานแต่ตกเต้าวิปเดสารีขนมชัดคอยชัดแต่ปนังบ่าวนะโดยเช็คก้มมาบ่าวนะกบเชื่อนะชกเชื่อกันนะปะประชังเต้าเข้มจมเรียบบ่าวนเมียนใต้กันนะปะประชีชนเต้เพลาล้อเรื่องให้สายใจบ่าวนเมียนสำนักได้โจดักนอมยืมเมียนสกสันเตพีบเคยเมียนกาอาภิวัตประเทศเชียดสับใบยางโดยเช็คให้หล่อนะบ่าวนายกบเชื่ออับเต้อับเมียนไอ้ไอ้บ่าวนเต้กี่ร้อยไอ้ไอ้ดำสนยันทอดไปเชียร์ทนเทียนมนุษย์อับเมียนเต้ให้เข้มมาหรือเยตาขยมพ้องประกาศเขียวบอลเนื้อพ้องให้หมดปอปนเนี่ยเดี๋ยวเต้แต่เนื้อเธอไอ้บานไอ้มาได้ปอปนเชื่อได้นางไอ้เดี๋ยวเชฟปอปนกันเบอร์ทาปอนเกย์ประกาศเขียวบอลเนื้อพ้องเกย์สกัดมาเนื้อขณะปะปีเชียชนเนื้อมวยสำแดงดับไปก่อสร้างเชียดอภิวัตเชียดให้จะปอปนคอมแต่เนื้อเธอไอ้บานไอ้บานเชียงขยมไม่ปอปนแน่ระดับท้องนั่งได้ปอปนปิชาแน่นะปิชาแน่จำนวนสำคัญต่อปันนางเต้เมื่อหายเขียวในกำศคนนะปอนกำศคาประกาศได้ปอปนนะออดได้นะเมื่อชบานะมกโดยคณีนะสำเร็จโดยคณีปะเข้าคณีกำหนดเซ็งคณีนะปอปนนะโดยแค่ปอปนไงนี่ไปให้จีจีไปให้ให้เขียวประกาศนาเขียวสมทลายอย่างนอคุณจะปูปอปนนะนะปอปนนะต่อคนหรือเยตาต่างอ้อเนี่ยแต่มีวัดกับมีทั้งไงเนี่ยให้เขียวเชื่อเชื่อท่าปอปนแต่อ้อเนี่ยบานสนับไอ้ดำเตสรอนไตรัยนักกวาดแอดัมสันยันเทอร์พร้อมแต่งกรงกาเงียกนะปะปิชีชนต่างอ้อเนี่ยโดยเข้มจมเหียบจังนะบำราปองโฟนต่างอ้อครบมองครบเตวิเลียอัดแต่เมียนเต้ปองโฟนไอให้ยืมเมียนสำนางนะปองโฟนนั่งไงแค่กันได้ยืมสำนักได้โจดิยุรอดมันไตรเชี่ยปัดเพียนกรงกาเงียพองเช่นดิยุรอดมันไตรพองโดยเช่นโลกนะกับกู้ปีปองโฟนนะกับก
ជួយពីជីវភាពបងប្អូនកិត្តគូពីកងវល់បងប្អូនជួយណាបងប្អូនហើយយើងមានសំណាងជាងគេហើយខុសធំនេះណាបានតំណាងរាស្រ្តឯអាដាមសុនយ៉ាងថុលជាកូនជាចៅអ្នកស្រុកយើងហើយឈរជាតំណាងរាស្រ្តនៅក្នុងស្រុកកោះធំយើងបងប្អូនស្រឡាញ់ពេញចិត្តក៏បងប្អូនគាត់ត្រូវណាគាត់ត្រូវណាគាត់ត្រូវបងប្អូនបាទគាត់ត្រូវចាស់ដៃមួយ យើងបានតំណាងរាស្រ្តល្អណាតំណាងរាស្រ្តដែលការពាររាស្រ្តតំណាងរាស្រ្តដែលបំរើរាស្រ្តតំណាងរាស្រ្តដែលមានចំណេះដឹងគ្រប់គ្រាន់មានគុណធម៌ខ្ពស់ដូច្នេះហេតុផលប្រយោជន៍បានលើបងប្អូនជាក់ស្ដែងបងប្អូនឃើញអត់ទាន់មានស្រុកណាណាបានខ្នល់ធំល្វឹងល្វើយទេបងប្អូនណាមានតែកោះធំយើងទេការអភិវឌ្ឍឥឡូវណាល្អល្អក៏ទាញមកឯអាដាមសុនទៅទាញមកប្រមូលថាអូមកជួយអ្នកស្រុកខ្ញុំជួយភូមិខ្ញុំមុនគេអញ្ចឹងយើងមិនសប្បាយចិ
ខ្ញុំនឹងឯកឧត្តមសុនយន្តថលនឹងជួបបងប្អូនទៀតណាបងប្អូនពេលដែលបងប្អូនបោះឆ្នោតឲ្យហើយបើស្រឡាញ់គាត់ណាត្រូវបោះឆ្នោតជូនគណៈបព្វជិជនណាបងប្អូនណាជូនគណៈបព្វជិជនឲ្យបានគ្រប់គ្រប់គ្នាដោយប្រសាសន៍សម្ដេចចឹងគាត់បានលើកឲ្យបើអាណិតសម្ដេចស្រឡាញ់សម្ដេចពេញចិត្តសម្ដេចមានជំនឿជឿជាក់លើសម្ដេចត្រូវបងប្អូនបោះឆ្នោតជូនគណៈបព្វជិជនឲ្យបានគ្រប់គ្រប់គ្នាបងប្អូន ដាក់ឆ្នោតជូនគណៈបព្វជិជនបានសម្ដេចធ្វើនាយករដ្ឋមន្ត្រីសម្ដេចធ្វើនាយកបន្តមន្ត្រីប្រទេសយើងមានការអភិវឌ្ឍប្រទេសមានការអភិវឌ្ឍផលប្រយោជន៍បានមកបងប្អូនដូច្នេះហើយបោះឆ្នោតជូនគណៈបព្វជិជនគឺបោះឆ្នោតឲ្យខ្លួនឯងបងប្អូនដូច្នេះថ្ងៃនេះខ្ញុំអរគុណណាស់បងប្អូនណាហើយខ្ញុំសង្ឃឹមជឿជាក់ថាថ្ងៃ28 ខែកក្កដាណាបងប្អូនណា ខាងមុខនេះចិត្តបើលណាបងប្អូននឹងបោះឆ្នោតជូនគណៈបព្វជិជនកម្ពុជាដែលមាននិមិត្តសញ្ញាទេវតាបាយផ្កាណាបងប្អូនណាដែលមានលេខរៀងទី4ណាបងប្អូនលេខរៀងទី4ព្រះអនុមន្តបងប្អូនដឹងហើយគណៈបព្វជិជនណាលោកយាយតាមានបានលេខរៀងទី4ណាឥឡូវបាន4នេះ4នេះយ៉ាងម៉េចលោកយាយតាដឹង4យ៉ាងម៉េចហ៎ 4ព្រះអង្គណាលោកចាប់ឆ្នោតដែរគណៈបព្វជិជនទទួលបានលេខ4ថ្ងៃនឹងចំថ្ងៃវិសាខបូជាថ្ងៃវិសាខបូជាគឺថ្ងៃព្រះអង្គចូលបរិនិព្វានមិនចឹងបងប្អូនណាថ្ងៃព្រះអង្គចូលបរិនិព្វានធ្វើបើព្រះអង្គ4ប្រការគឺរក្សាឲ្យពរជ័យគណៈបព្វជិជនកម្ពុជាជារៀងរហូតដែលមានអីអាយុវណ្ណៈសុខៈពលៈមិនចឹងនោះតើណាពរ4ប្រការណាឃើញទេ ហើយបើនិយាយអំពីព្រំវិហារធម៌ព្រំវិហារធម៌នេះព្រំវិហារធម៌4ទៀតមេត្តាករុណាមុខិតាឧបេក្ខាមិនចឹងលោកយាយតាដូច្នេះគណៈបព្វជិជនកម្ពុជាគឺជាចាស់ទុំនយោបាយគោរពប្រពន្ធសាសនាដូច្នេះបងប្អូនគ្រប់គ្រងឲ្យបានច្រើនប្រោះពីរបស់បងប្អូនបាទសូមអរគុណហើយជាទីបញ្ចប់នេះខ្ញុំប្រកាសណាខ្ញុំសូមប្រគេនពរប្រកាសណាគុណម្ចាស់គ្រប់ព្រះអង្គសូមគ្រប់ជូនពរលោកជំទាវ ឯកឧត្តមអស់លោកលោកស្រីទាំងអស់ជាពិសេសណាលោកយាយលោកតាបងប្អូនកូនក្មួយទាំងអស់បុណ្យកុសលដែលខ្ញុំប្រកាសណាបានបំពេញក្តីការរក្សាសីលក្តីការធ្វើអំពើល្អក្តីការសន្សំបុណ្យទាំងប្រមាណសូមឲ្យចំណែកបុណ្យទាំងអស់សូមឲ្យលោកយាយលោកតាបងប្អូនអនុមោទនាទទួលបានចំណែកបុណ្យស្មើស្មើគ្នាណាលោកយាយតាណា សូមឲ្យលោកយាយតាបងប្អូនទាំងអស់ទទួលបាននូវសេចក្តីសុខរួចចាកផុតទុក្ខគ្រប់គ្រប់គ្នាបងប្អូនហើយសូមបោះឆ្នោតជូនគណៈបព្វជិជនកម្ពុជាឲ្យបានគ្រប់គ្រប់គ្នាបងប្អូនហើយប៉ុណ្ណេះណាលោកយាយតាអបអរគ្រប់គ្រាន់ទេដើម្បីឲ្យសម្ដេចបានធ្វើជានាយករដ្ឋមន្ត្រីដើម្បីឲ្យសម្លេងឆ្នោតគណៈបព្វជិជនកម្ពុជាលើលុកមួយរយភាគរយខ្ញុំសូមផ្ដាំផ្ញើលោកយាយក្តីលោកតាក្តីបងក្តី ប្អូនក្តីលោកយាយដែលមានតឡងទៅវិញប្រាប់តឡងណាលោកយាយណាលោកតាមានតឡងទៅវិញប្រាប់គ្រួសារណាហើយបងផ្សេងទៅវិញប្រាប់គ្រួសារណាហើយបងផុសទៅវិញក៏ប្រាប់គ្រួសារដែរហើយបោះឆ្នោតជូនគណៈបព្វជិជនហើយចំណែកក្មួយផុសក្មួយស្រីដែលអត់ទាន់មានប្តីមានប្រពន្ធនេះណាទៅវិញប្រាប់សង្សារបាទនេះហ្នឹងប្រាប់សង្សារណាថាបើស្រឡាញ់ខ្ញុំសូមបោះឆ្នោតឲ្យជូនគណៈបព្វជិជនឲ្យបានគ្រប់គ្រប់គ្នាបាទនេះហ្នឹងបាទសូមអរគុណសូមអរ